인자 연애는 그만이야. 밀당도 오늘로 끝이구먼. 그 날짜가 비었을 테니께 나 여사가 좋은 날로 정해서 거기다 적으면 되는구먼. 그러니까. 그러니까. 지금. 프로포즈요. 우리 이제 결혼하자고. 요 며칠 나 여사 없이 지내면서 내가 얼마나 힘들었는지는 아마 나 여사 모를 거예요. 그러니까 이 방배수 남은 인생에 나 여사 없이는 아무 의미가 없다. 그 말이지? 브래드. 어허. 뚝! 이제 그만 울어. 그 반찬들 내가 만든 거 아닌데 브래드. 나 여사야말로 이 방배수를 뭘 보는겨. 내가 고작 밥해줄 여자가 필요해서 결혼을 하잔 줄 알아. 솔직하게 얘기 안 해준 건 참 서운하지만서도 내가 애초부터 사랑한 건 나 여사지. 반찬이 아니겨. 이거 울음이 그냥 바다네. 바다. 응? 난 이게 나 여사 이 방배수랑 결혼할게요 말게요. 할게요. 할게요. 하고 싶어요. 하고 싶어요. 하하하하 어우 아멘